চাওক আজি এয়া মছলা চাহ বনাইছোঁ দেখিছেনে ইয়াতে দিছোঁ ধুনীয়াকৈ তেজপাত এয়া তেজপাত আদা দিছোঁ এয়া চাওক এয়া হ'ল মছলা চাই गरम गरम मसाला चाय बनाता है आज ये देखिए भैया और लगाते ये मसाला साथ ये इलायची दी दी आप ये इलायची इलायची वाला तेतला इलायची दी दी मसाला साथ और इलायची दी दी मैं ये साथ इलायची दिबा आछि ना কালা আছিল না এদি কালি আছে मैं तो इलायची दी दी মাইক বলে লাগে ভোক লাগছে ये हल मसाला साथ এই যে চাওক মছলা চাই বনাইছোঁ কি ধুনীয়া কৰে এইটো চাওক কি ধুনীয়া কালাৰ হৈছে চাওক এইটো এইটো চাওক এইটো একদম মছলা চাই আজি বনাইছোঁ আজি খাস মছলা চাই এইটো